সম্রাট খসরু ইন্তেকালর ফর সয়-সম্পদ বেয়াগ্গিন যহন এক্কান এক্কান গরিয়েরে খুলি খুলিয়েরে চার, হন জাগাত কি আছে। তে সম্রাট খসরুর ধন ভান্ডারর ভিতরে বলে এক্কান তক্তা ফাইয়্যে, তক্তা। তক্তা ইয়ানর মাঝে কবিতা আবৃত্তি আকারে কিছু হতা লেহা আছে। হতা ইন কি? اول هر که مال ندارد، آبرو ندارد، دوم هر که زن ندارد، آرایش تن ندارد، سوم هر که فرزند ندارد، بینایی چشم ندارد، چهارم هر که برادر ندارد، قوت بازو ندارد، پنجم هر که این چهار ندارد، غم ندارد، اول هر که مال ندارد، آبرو ندارد. সম্রাট খসরুর এই তক্তার মধ্যে লেহা আছে দে, হয়তো দুনিয়ার বুকুর মাঝে যদি হনকিয়ত্তুন টিঁয়া ফইসা মাল সম্পদ ন থাকে, দুনিয়ার জমিনর মাঝে, সমাজর মাঝে মানুষ ইবার হনো মান সম্মান ইজ্জত আবরু ন থাকে, ইবার হনো মূল্যায়ন ন থাকে। দ্বিতীয় নম্বরর মাঝে সম্রাট খসরু অনর তক্তা ইয়ানর মাঝে লিপিবদ্ধ গরি রাইক্যে, যে সমস্ত মানুষ অলত্তুন বিবি ন থাকিবো, বউ ন থাকিবো, এই মানুষ ইবা দুনিয়ার মাঝে শান্তির মাঝে বসবাস গরি ন ফারিবো। ও মুসলমান, সম্রাট খসরু তৃতীয় নম্বরর মাঝে লেখি রাইক্যে, যে সমস্ত মানুষ অলত্তুন সন্তান সন্ততি নাই, মানুষ ইবাল্লাই অনর দুনিয়ার বুকুর মাঝে অন্ধকার, ইবা চোগে কিছু ন দেখিবো। ও মুসলমান, চতুর্থ নম্বর, সম্রাট খসরু এই তক্তার মধ্যে লিপিবদ্ধ গইজ্যে, যে সমস্ত মানুষ অলত্তুন ভাই বেরাদার নাই, ইবার বাহুত বল নাই, শক্তি নাই। পঞ্চম নম্বরর মাঝে সম্রাট খসরু কি হর হইতারন না? پنجم هر که این چهار ندارد، غم هم ندارد. পঞ্চম নম্বরর মাঝে সম্রাট খসরু হদ্দে, যাত্তুন টিঁয়া ফইসা নাই এবং যাত্তুন বিবি নাই, যাত্তুন সন্তান সন্ততি নাই, যাত্তুন ভাই বেরাদার নাই, এই চাইরোয়ান যেই মানুষত্তুন নাই, মানুষ ইবাত্তুন হনো চিন্তা ফিকির নাই। টিঁয়া ফইসা ন থাইলে, বিবি ন থাইলে, সন্তান সন্ততি ন থাকিলে, ভাই বেরাদার ন থাকিলে, সম্রাট খসরু হদ্দে এই চাইরোয়ান যেই মানুষত্তুন ন থাকিবো, মানুষ ইবাত্তুন হনো চিন্তা নাই, হনো ফেরেশানি নাই। ও মুসলমান, সম্রাট খসরু বুঝাইতো চাইয়ে দে, দুনিয়ার বুকুর মাঝে হনো মানুষত্তুন বিবি থাইলে ইবাল্লাই দুনিয়ার মাঝে আরাম, হনো মানুষত্তুন যদি টিঁয়া ফইসা থাকে দে ইবারে সম্মানী মনে গরিবো সমাজর মধ্যে, যাত্তুন সন্তান সন্ততি থাকিবো, ইবাল্লাই অনর সন্তান ইন লাডি হিসেবে ব্যবহৃত অইবো, অর্থাৎ ইবা দুনিয়ার মাঝে দেখিবো। ও মুসলমান, চতুর্থ নম্বর, সম্রাট খসরু হদ্দে যেই মানুষত্তুন ভাই বেরাদার থাকিবো, ইবার বাহু বল থাকিবো। সুবহানাল্লাহ। দুনিয়ার মাঝে ভাই থাকন, ইয়ান বউত বড় এক্কান নিয়ামতর হতা নয় নে? ভাই যাত্তুন আছে, ইতারে আরেকজনে মারতে ডরায়, আরেকজনে হর হতে ডরায়, ওডা ইতার ভাই আছে, ইতারে কি মারদ্দে? ইতারে মারিয়েরে ফার ফাবি নে? ইতার লগে হইজ্জা গরি ফার ফাবি নে? ইতার আবাসট ভাই। ভাইয়র শক্তি ইবা বউত বড় জিনিস। ছেলে সন্তান থাকিলে, হয় দে ইতার ঘরত বাত্তি জ্বলাইন্না আছে, ইতার ঘরত বাত্তি জ্বলাইন্না আছে। এ হতাল্লাই সম্রাট খসরু হদ্দে, سوم هر که فرزند ندارد، بینایی چشم ندارد. যাত্তুন সন্তান সন্ততি নাই, হদ্দে ইতার চোগর জুতি নাই, ইতার চোগর জুতি নাই মানে ইতার ভবিষ্যৎ প্রজন্ম নাই। মুসলমান ভাই বন্ধু অল, বাফ ফুতর সম্পর্ক গভীর সম্পর্ক, ভাই বেরাদারর সম্পর্ক গভীর সম্পর্ক, বন্ধু বান্ধব একে অফরর লাই জান ফর্যন্ত কোরবান গরি দে। ও মুসলমান, এক সময় দেহা যায় দে বাফে ফুতে ন মিলে, বাফে ফুতে হইজ্জা বাজা ন আছে, বাফে ফুতর সম্পর্ক ইয়ে হতক্ষণ? যেতক্ষণ ফর্যন্ত ফুতে বাফর হতা উনে, এতক্ষণ ফর্যন্ত। اگر باپ در جنگ جوید کسی، پدر بی‌گمه خصم گیرد بسی. বাফে ফুতর সম্পর্ক যতক্ষণ ফর্যন্ত বাফর হতা ফুতে উনিবো, এতক্ষণ ফর্যন্ত বাফে ফুতে মহব্বত থাকে। যেত্তে বাফর হতা ফুতে ন উনে, মহব্বত ইয়ান সরি যায়গই। মুসলমান ভাই বন্ধু অল, ভাই বেরাদারর সম্পর্ক গভীর সম্পর্ক, আবার স্বার্থত আত ফইল্লে ভাই বেরাদারর সম্পর্ক ইয়ান জানর দুশমনে ফরিণত অয়। ও মুসলমান, হযরতে ইউসুফ আলাইহিস সালামর ঘটনা। ইউসুফ আলাইহিস সালামরে ভাই অলে অতি মহব্বত দেহাইয়ে, ভালোবাসা দেহাইয়ে। ইউসুফ আলাইহিস সালাম এত সুন্দর উগ্গা ফোয়া আছিল, এত সুন্দর ফোয়া, যিবার মিক্কা চাইলে মানুষত্তুন রহম আই যাইতোগই, দয়া আই যাইতোগই। এরহম উগ্গা সুন্দর শিশু মাসুম বাইচ্চা ইউসুফ আলাইহিস সালামরে ভাই অক্কলে নিষ্ঠুরভাবে গভীর কুয়ার মাঝে নিক্ষেপ গইজ্জে, নাউজুবিল্লাহ। দেকেদ্দে অইন্য অইন্য ভাই অলত্তুন বেশি মহব্বত হারে গরের বাফে? ইয়াকুব আলাইহিস সালামে যেঁত্তে নাকি ইউসুফ আলাইহিস সালামরে বেশি মহব্বত গরের, ভাই আরগুনত্তুন হিংসা আই গিয়ে। মুসলমান ভাই বন্ধু অল, ইউসুফ আলাইহিস সালাম ভাই অলর ফঅর উতি উতি ফইজ্জিল, ভাই অলর আত ধইজ্জিল, ফঅ ধইজ্জিল, এত আকুতি মিনতি গরনর ফরেও ইউসুফ আলাইহিস সালামরে ভাই অলে রেহাই ন দে। به زاری هر که را دامن کشیده، به زاری هر که را دامن کشیده، به بی‌زاری گریبانش دریده. ও মুসলমান, ইউসুফ আলাইহিস সালাম এত আকুতি কাকুতি মিনতি গরনর ফরেও ইউসুফ আলাইহিস সালামর ভাই অলে বলে ইউসুফ আলাইহিস সালামর হতা কর্পণ ন গরে, হানত ন লয়। ও মুসলমান, নিষ্ঠুর নির্দয় অইয়েরে অনর কুয়ার মাঝে নিক্ষেপ গইজ্জে, নাউজুবিল্লাহ। স্বার্থত আত ফইল্লে ভাই অল কি অই যায়গই? জানর দুশমন অই যায়গই। মুসলমান ভাই বন্ধু অল, আঁরাত্তু বন্ধু বান্ধব আছে না নাই? আঁরা এক বন্ধু আর এক বন্ধুর লাই জান দি ফেলাই, এক বন্ধু আর এক বন্ধুর লাই আঁরা কোরবান অই যাইগই। বন্ধুর বন্ধুত্ব হতক্ষণ ফইজ্জন্ত থাকিবো? যতক্ষণ ফইজ্জন্ত অনে বন্ধুরে হাবাইত ফারিবান, যতক্ষণ ফইজ্জন্ত অনে বন্ধুরে দিত ফারিবান। ও মুসলমান, অনে যেঁত্তে নাকি বন্ধুরে সমাদর গরিত ন ফারিবান, হাবাইত ন ফারিবান, বন্ধু অনত্তুন দূরে সরি যাইবোগই। وگر بر رفیقان نباشد شفیق، وگر بر رفیقان نباشد شفیق، به فرش سنگ بگریزد از وی رفیق. অনে বন্ধু বান্ধব অলরে যতক্ষণ ফইজ্জন্ত হাবাইত ফারিবান, দিত ফারিবান, ততক্ষণ ফইজ্জন্ত অনর লয় বন্ধুই বন্ধুত্ব রাকিবো। যেঁত্তে নাকি অনে বন্ধুরে সমাদর গরিত ন ফারিবান, বন্ধুরে আদর আপ্যায়ন গরিত ন ফারিবান, বন্ধুই অনত্তুন ফেরাগত অই যাইবোগই, দূরে সরি যাইবোগই। আল্লাহ পাক পরওয়ারদিগার আলম আঁরার প্রতি কেমন দয়ালু, কেমন রহম গরইন্নাওয়ালা পরওয়ারদিগার। ও মুসলমান, আঁরা হাজার রহমর নাফরমানি গরির, গরির দে ন? আল্লাহ পাকর হুকুম ন মানির। সকাল সন্ধ্যা, সন্ধ্যাত্তুন গভীর রাত এবং সকাল পর্যন্ত 24টা ঘন্টা আঁরা আল্লাহ পাকর নাফরমানি গরির। ও মুসলমান, আল্লাহ পাক পরওয়ারদেগারে আলম আঁই অনর প্রতি যে দয়া মায়া প্রকাশ গরে, এই দয়া মায়া প্রকাশ পৃথিবীর বুকর মাঝে আর হনিকিয়ে গরি ন ফারিবো। মুসলমান ভাই বন্ধু অল, আল্লাহ পাক পরওয়ারদেগারে আলম আঁরার উঅর কেমন দয়া গরে, ولیکن خداوند بالا و پست، به عصیان در رزق که بر کس نکاست۔ আঁরা সকাল সন্ধ্যা আল্লাহর এত নাফরমানি গরির, আল্লায় আঁরার রুটি রুজি বন্ধ গরি দিয়ে নে? এত নাফরমানি গরা সত্ত্বেও আল্লায় আঁরার রিজিক বন্ধ গইজ্জে নে? উয়াস রাইক্কে নে? আর বাফর হতা ফোয়ায় ন উনিলে বাফে ভাত বন্ধ গরি দে। বন্ধুর লয় এক্কানা গরমিল অইলে বন্ধুয়ে আর চা ন হাবায়। ভাইয়র লয় এক্কানা স্বার্থত আত ফেললে ভাইয়র ঘরত অনে আর ঢুকি ন ফারন। আল্লাহ পাক পরওয়ারদেগারে আলম কেমন দয়ালু, কেমন মেহেরবানওয়ালা খোদা। ও মুসলমান, আল্লাহ পাক পরওয়ারদেগারে আলম পৃথিবীর বুকুর মাঝে মানুষরে সবচাইতে বেশি ভালোবাসে। ولیکن خداوند بالا و پست، ولیکن خداوند بالا و پست، به عصیان در رزق که بر کس نکاست، به عصیان در رزق که بر کس نکاست۔ আল্লাহ এত দয়া, এত মহব্বত আঁরার উঅর দেহাই দে, পৃথিবীর বুকুত আর হনিকিয়ে এরকম মহব্বত দেহাই ন ফারিবো। মুসলমান ভাই বন্ধু অল, এরকম দয়াওয়ালা খোদা, মেহেরবানওয়ালা খোদা। এই আল্লাহর লয় আঁরার লয় কেমন সম্পর্ক থাকন উচিত আছিল? আল্লাহর লয় আঁরার লয় কেমন মহব্বতর আচরণ থাকন আছিল? ও মুসলমান, আল্লাহ এবং আঁরার লয় সম্পর্ক থাকা ফরিবো দে আশেক মাশুকর মতো। আশেক মাশুক যেন একজন আরেকজনরে চলিত ন ফারে, একজন আরেকজনরে ছাড়া বাঁচিত ন ফারে। ও মুসলমান, আল্লাহর লয় সম্পর্ক অন আছিল দে আঁরার লয় আশেক মাশুকর মতো। আশেকে যেত্তে বলে চিঠি ফাটায়, আশেকে এক্কান চিঠি ফাটাইলে মাশুকর হাছে, মাশুকে বলে চিঠি ইয়ান বারবার ফরে। চিঠি ইয়ান বারবার ফরে, ফরি জানিলে। বারবার চায়, যত চায় তত মজা লাগে। নিজে ফরি ন জানিলে আরেকজনর হাছে যাইয়েরে অইলেও ফরায়। আর আশেকে কি লেইক্কে এক্কানা গরি হ। বারবার ফরি ফরিয়েরে উনয়। ও মুসলমান, আশেক মাশুকর সম্পর্ক কেমন আছিল, কেমন অন আছিল হইতারান না? আল্লাহ পাক পরওয়ারদেগারে আলমর সমস্ত হুকুম আহকাম, আর আল্লাহর বিধান বেয়াগ্গিন অনর শুইন্যুম মাইন্যুম। ও মুসলমান, আঁরা তো আল্লাহর কালাম উনিবেল্লাই রাজি নয়, ওয়াজ নসিহত উনিবেল্লাই রাজি নয়, আলেম অলর সামনে যাইবেল্লাই রাজি নয়। হাদিস শরীফর মাঝে আল্লাহর পয়গম্বর মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কি হঅ হইতারান না? عليكم بمجالسة العلماء واستماع كلام الحكماء، فإن الله تعالى يحيي القلب الميت بنور الحكمة كما يحيي الأرض الميتة بماء المطر. ও দুনিয়ার মানুষ অল, আল্লাহর পয়গম্বর মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, তোঁয়ারা আলেম ওলামার মজলিসর মাঝে যাইবা, বইবা, তারার হতাবার্তা উনিবা। আলেম ওলামার মজলিসর মাঝে তোঁয়ারাত্তে যঅনান অত্যন্ত জরুরি। তোঁয়ারা তারার মজলিসর মাঝে যাইয়েরে ওয়াজ নসিহতর ময়দানর মাঝে যাইয়েরে ওয়াজ নসিহত শুনিবা। ওয়াজ নসিহত এবং আলেম ওলামার মজলিসর মাঝে বইলে অনর কি ফায়দা অইবো? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, অনর মুর্দা কলব জিন্দা অই যাইবো গই, সুবহানাল্লাহ। যেভাবে অনর মরা জমিন, ফাইট ফরি থাইক্কে দে জমিন, এই জমিনর মাঝে আসমানত্তুন ফানি আইলে আসমানর ফানি আবার তরতাজা উর্বর গরি দে। সুবহানাল্লাহ। বৃষ্টি ফইল্লে জমিন আর শুকনা থাকে না, বৃষ্টি ফরনর লাই জমিনর উর্বরতা ফুলি উডে। ইয়া মুসলমান ভাই বন্ধু অল, অনে যেত্তে নাকি আলেম ওলামার মজলিসত নাজি আইবান, কোরআন এবং হাদিসর হতাবার্তা শুনিবান, অনর মরা কলব জিন্দা অই যাইবো গই। যেরহম মরা জমিনত নাজি আসমানত্তুন ফানি ফইল্লে আবার উর্বর তরু তাজা অই যায় গই। এ হতাল্লাই মুসলমান ভাই বন্ধু অল, আঁরার লয় সম্পর্ক থাকিবো দে আল্লাহর লয় আল আশেক মাশুকর মতো। ও মুসলমান, আশেকে যেন মাশুক ছাড়া থাকিত ন ফারে, মাশুক যেন আশেক ছাড়া থাকিত ন ফারে, আঁরাত্তুনও আল্লাহর লয় সম্পর্ক গড়া ফরিবো দে আশেক মাশুকর মতো। সুবহানাল্লাহ। ফারিবেন তো ইনশাআল্লাহ? আয়াতে কারিমা যিবা তেলাওয়াত গইল্লাম, আয়াতে কারিমার নাজি আল্লাহ পাক পরওয়ারদিগার আলম দুনিয়ার মানুষ অলরে সম্বোধন গরিয়েরে কি হয়, فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. মুসলমান ভাই বন্ধু অল, 18,000 মখলুকাত আল্লাহ পাক পরওয়ারদিগার আলম সৃষ্টি গইজ্জে, তবে ঠিক আছে, বিশেষ গরিয়েরে মহব্বত লইয়েরে আন্তরিকতার সহিত পিয়ার গরিয়েরে বানাইয়ে দে অইলদে আশরাফুল মখলুকাত বন্দা। এ হতাল্লাই কোরআন শরীফর নাজি আল্লাহ পাক পরওয়ারদিগার আলম বয়ান ফরমার, فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. ও মুসলমান, আশেকে যেন মাশুক ছাড়া থাকিত ন ফারে, মাশুকও আশেক ছাড়া থাকিত ন ফারে। আঁরা একজনে আরেকজনর লয় দেহা সাক্ষাৎ কেন অইবো? আশেক মাশুকে একজনে আরেকজনর দিদার লাভর লাই ফাগল ফারা অই যায় গই। ও মুসলমান, আঁরা কেন আল্লাহর লয় সাক্ষাৎ গইজ্জুম? আল্লাহ পাক পরওয়ারদিগার আলম ফর্মুলা ইয়ান বাতাই দেদ্দে, দুইয়ান জিনিস যুদি তোঁয়ারা গরিত ফাইজ্জো দে অয়, তইলে তোঁয়ারা বন্দা অক্কলর লয় আমি আল্লাহর লয় সাক্ষাৎ অইবো। সুবহানাল্লাহ। দুইয়ান হাম যুদি গরিত ফাইজ্জো দে অয়, আল্লাহ হদ্দে তোঁয়ার লয় আল্লাহ অবশ্যই অবশ্যই সাক্ষাৎ অইবো। আঁরে দেখিবা। 1 নম্বরর নাজি আল্লাহ পাক পরওয়ারদিগার আলম কি হইতারা না, فليعمل عملا صالحا. 1 নম্বরর নাজি অনে আমলে সালেহ গরিবান, নেক হাম গরিবান, ভালা হাম গরিবান, নেক আমল গরিবান। দ্বিতীয় নম্বরর নাজি ও মুসলমান, অনত্তুন শিরিক মুক্ত এবাদত গরা ফরিবো। এই দুইয়ান হাম যুদি অনে গরিত ফাইজ্জন দে অয়, তইলে মুসলমান অনে আল্লাহ পাকর দিদার অর্জন গরিত ফারিবা। দুইয়ান ফর্মুলা, এক্কান অইলদে নেক হাম গরো, নেক আমল গরো। দ্বিতীয় নম্বর, নিজে যত এবাদত বন্দেগি গরো না কেন, তোঁয়ার এবাদতর ভিতরে অন্য হনকিয়রে শরিক ন গরিবা, শিরিকর গুনাহ ন গরিবা, শিরিক মুক্ত এবাদত গরো। মুসলমান ভাই বন্ধু অল, আল্লাহর পয়গম্বর মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কি হইতারা না? ও দুনিয়ার মানুষ অল, তোঁয়ারা যুদি আল্লাহর লয় সাক্ষাৎ গরিবাল্লাই চঅ, তোঁয়ারার লয় আল্লাহ পাকে সাক্ষাৎ গরিবাল্লাই চাইবো। তোঁয়ারা যুদি আল্লাহর লয় সাক্ষাৎ গরিবাল্লাই ফছন্দ ন গরো, আল্লায়ও সেই বন্দার লয় সাক্ষাৎ গরন্নান ফছন্দ ন গরে। হাদিস শরীফর নাজি আল্লাহর পয়গম্বর মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, إذا أحب العبد لقائي أحببت لقاءه، وإذا كره لقائي كرهت لقاءه. আল্লাহর পয়গম্বর ফরমার, যে উম্মতর মাইয়াফুয়া মরদফুয়া অলে আমি আল্লাহর লয় অনর দেহা গরিবাল্লাই আশা গরে, আকাঙ্ক্ষা গরে, আমি আল্লায় সেই বন্দার দেহা সাক্ষাৎ ইয়ানরে আসান গরি দি। আর যেই বন্দায় আমি আল্লাহর লয় সাক্ষাৎ গরন্নান ফছন্দ ন গরে, আমি আল্লায়ও সেই বন্দার লয় সাক্ষাৎ গরন্নান ফছন্দ ন গরি। তইলে অনে যুদি আল্লাহর লয় সাক্ষাৎ ফছন্দ গরন, আল্লায় অনর লয় সাক্ষাৎ গরন্নান ফছন্দ গরিবো। এ হতাল্লাই মুসলমান ভাই বন্ধু অল, আঁরা এবাদত বন্দেগি গরিদ্দি জান্নাতত যাইবাল্লাই নয়, আঁরা এবাদত গরিদ্দি আল্লার সন্তুষ্টিল্লাই, আল্লার সাক্ষাতল্লাই। جنت و دوزخ سے یا رب کیا کروں، جنت و دوزخ سے یا رب کیا کروں، آرزو ہے میں تجھے دیکھا کروں۔ عاشقاں دائم لقائے دوست می‌دارند دوست، عاشقاں دائم لقائے دوست می‌دارند دوست، در غم و راحت رضائے دوست می‌دارند دوست۔ وعدۂ دیدار چون در جنت آمد لاجرم، وعدۂ دیدار چون در جنت آمد لاجرم، عاشقاں جنت برائے دوست می‌دارند دوست۔ ও মুসলমান, আঁরা এবাদত গরিদ্দে আল্লার দিদারল্লাই, জান্নাত ফাইবাল্লাই আঁরা হনকিয়াই আল্লার এবাদত ন গরির। তবে আল্লাহ পাকে হইয়ে দে, তোঁয়ারা আঁর দিদার ফাইবাল্লাই জান্নাত কামনা গরো। এ হতাল্লাই আল্লাহ পাকে ওয়াদা গইজ্জে, বন্দা তোঁয়ারা যেঁতে নাকি নেক আমল গরিবা, শিরিক মুক্ত এবাদত গরিবা, তইলে তোঁয়ারার লয় আঁই জান্নাতর মাঝে দেহা গইজ্জুম, সাক্ষাৎ গইজ্জুম। এ হতাল্লাই আঁরা আল্লাহ পাকর দিদারল্লাই জান্নাত কামনা গরি। যদি আল্লাহ পাকে জান্নাতর মাঝে দেহা দিবো ইয়ান ওয়াদা ন গইত্তো, তইলে আঁরা হনকিয়াই জান্নাতত যাইবাল্লাই আগ্রহ প্রকাশ ন গইত্তাম। আল্লার দিদারল্লাই শুধু জান্নাতত যাইতাম চাইদ্দে। আল্লায় আঁরার লয় ওয়াদা গইজ্জে দে, তোঁয়ারা যেঁতে নেক আমল গরিবা, আমলে সালেহ গরিবা, আঁই তোঁয়ারার লয় ওয়াদা গরির জান্নাতর মাঝে আঁই তোঁয়ারার লয় দেহা দিয়ুম। এ হতাল্লাই আঁরা আল্লার এবাদত গরিদ্দে, জান্নাতল্লাই ন। এ হতাল্লাই মুসলমান ভাই বন্ধু অল, আল্লাহ পাক পরওয়ারদিগারে আলমর এবাদত বন্দেগি গরিবেন দে আল্লার সন্তুষ্টিল্লাই, আল্লার সন্তুষ্টি অর্জন গরিবাল্লাই। ও মুসলমান, অনত্তুন দুইয়ান হাম গরা ফরিবো। আল্লাহ পাক পরওয়ারদিগারে আলম কুরআন শরীফর মাঝে ঘোষণা গরের, فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا। তোঁয়ারা যদি আমি রবর সাক্ষাতর আশা গরো, দিদারর আশা গরো, তইলে তোঁয়ারা নেক আমল গরো, ভালা হাম গরো এবং শিরিক মুক্ত এবাদত বন্দেগি গরো। সুবহানাল্লাহ। আঁরা যেঁতে নাকি আলমে আরওয়াহত আছিলাম, আঁরা হডে আছিলাম দে? আলমে আরওয়াহত আছিলাম। ও মুসলমান, আঁরারে সৃষ্টি গরিবার 1000 বছর আগে আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার রুহ বেয়াগ্গিন একসঙ্গে আল্লাহ পাকে সৃষ্টি গইজ্জিল। আলমে আরওয়াহর মাঝে আঁরার রুহ বেয়াগ্গিন আছিল। এডে বলে আল্লাহ পাক পরওয়ারদিগারে আলম কি হয়, ألست بربكم, আঁই কি তোঁয়ারার রব নয় না? ও মুসলমান, এই প্রশ্নর জবাবে বলে সমস্ত রুহ বেয়াগ্গিনে হইয়ে দে, قالوا بلى, নিশ্চয় নিশ্চয় তুমি আমাদের রব। অনে দে আঁরার রব, পালনকর্তা, সৃষ্টিকর্তা, ইয়ানত হনো সন্দেহ নাই। মুসলমান ভাই বন্ধু অল, আঁরার রব আল্লাহ, আঁরা দে আল্লার বন্দা। দুনিয়াত আইয়নর ফরে আঁরা হনো রব ভুলি গেই না, আল্লার এবাদত বন্দেগি গরন ভুলি গেই না? ইয়ানর ফরীক্ষা গরিবাল্লাই আল্লাহ পাক পরওয়ারদিগারে আলম আঁরারে দুনিয়ার মাঝে ফাটাইয়েরে বিভিন্ন ধরনর ফরীক্ষা গইজ্জে। ও মুসলমান, ইন বেয়াগ্গিন ফরীক্ষা গরেদ্দে শুধুমাত্র কেবলমাত্র আল্লাহ পাকর এবাদত বন্দেগির মাধ্যমে আঁরা যে প্রথমে স্বীকৃতি দিয়াছি, قالوا بلى, তুমি আমাদের সৃষ্টিকর্তা, তুমি আমাদের লালন পালনকর্তা। এই প্রশ্নর জবাব দিয়াছি দে, ইয়ান আঁরা দুনিয়াত আইয়েরে ভুলি গেই না হনো, ইয়ানল্লাই আল্লাহ পাকে আঁরাত্তুন বারবার ফরীক্ষা লর। দুনিয়াত আইয়নর ফরে আল্লাহ পাক পরওয়ারদিগারে আলম দুনিয়ার মানুষ অল যহন আল্লাহর এবাদত বন্দেগি গরন্নান ভুলি গিয়ে গই, আল্লাহর এবাদত ন গরিয়েরে দুনিয়ার গাছ ফুজা, বাঁশ ফুজা, মূর্তি ফুজা শুরু গরি দিয়ে, আল্লাহ পাক পরওয়ারদেগার আলম আখেরি পয়গম্বরর মাধ্যমে আঁরারে আবার ইয়াদ গরাই দের, وما خلقت الجن والإنس إلا ليعبدون। আল্লাহ পাক পরওয়ারদেগার আলম বন্দা অক্কলরে ইয়াদ গরাই দেদ্দে, ও বন্দা বান্দি অল, তোঁয়ারারে কেবলমাত্র শুধুমাত্র জিন এবং মানব জাতিরে আমি সৃষ্টি গইজ্জি দে আমার এবাদত বন্দেগি গরিবাল্লাই। ما خلقت الجن والإنس عبثا، ما خلقت الجن والإنس عبثا، جز عبادت نیست مقصود از جهان. ما خلقت الجن والإنس عبثا، جز عبادت نیست مقصود از جهان. আল্লাহ পাক পরওয়ারদেগার আলম অনরে ইয়াদ গরাই দের, আমি তোঁয়ারারে কিল্লাই বানাই, আমার এবাদত বন্দেগি গরিবাল্লাই বানাই দে। এই উদ্দেশ্য ব্যতীত আমার আর হনো দ্বিতীয় মকসুদ ন আছে। মুসলমান ভাই বন্ধু অল, রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, ও উম্মতর মাইয়াফোয়া মরদফোয়া অল, তোঁয়ারা আল্লাহর এবাদত কেনগরি গরিবা? হাদিস শরীফর মাঝে আল্লাহর পয়গম্বর বয়ান ফরমার, تعبد الله كأنك تراه، تعبد الله كأنك تراه، فإن لم تره فإنه يراك. রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, ও উম্মতর মাইয়াফোয়া মরদফোয়া অল, তোঁয়ারা আল্লাহর এবাদত বন্দেগি গরো এই মনোভাব লইয়েরে, আঁই আল্লাহরে দেখির। ও মুসলমান, যেঁতে নাকি অনত্তুন মনোভাব ইয়ান ন আইবো, তইলে মনে গরো আঁরে আল্লাহ পাকে দেখে। আঁরাত্তুন আল্লাহর এবাদত বন্দেগি গরা ফরিবো দে, আঁই আল্লাহরে দেখির। এই মনোভাব যদি আঁরা আনিত ন ফারি দে, তইলে আঁরাত্তুন মনোভাব আনন ফরিবো দে, আল্লায় আঁরে দেখে। এবাদত যেঁতে নাকি গরিবান, আল্লাহর ইয়াদ যহন গরিবান, আল্লাহর স্মরণ যেঁতে নাকি গরিবান, ও মুসলমান, আল্লাহ পাক পরওয়ারদেগার আলম অনরে স্মরণ গরিবো, অনরে আল্লাহ পাকে ইয়াদ গরিবো। فاذكروني أذكركم। ও মুসলমান, অনে যেঁতে নাকি আল্লাহর জিকির গরিবান, আল্লাহ পাকে অনর জিকির গরিবো। কিতাবর মাঝে এক্কান ঘটনা লেখেদ্দে, হযরত নূহ আলাইহিস সালামর জমানা। নূহ আলাইহিস সালাম বলে কওম অলরে দাওয়াত দিতে দিতে বিরক্ত অই গিয়ে। 950 বছর উম্মত অলরে দাওয়াত দিয়ে, অল্প কিছু সংখ্যক মানুষ নূহ আলাইহিস সালামর ধর্ম কবুল গইজ্জে, বাকি আরগুন বেয়াগ্গুন কাফের থাকি। নূহ আলাইহিস সালাম বলে একদিন গুস্সাত গিয়ে গই, গুস্সা গরিয়েরে কি হয়? رب لا تذر على الأرض من الكافرين ديارا। আয় আল্লাহ, এই জমিনর বুকুর মাঝে তোঁয়ার হনো নাফরমান কাফের একজনও বাঁচি থাকা মতো এরহম পরিস্থিতি ন রাখিবা। এমন উগ্গা গজব দিয়ো, এমন উগ্গা আজাব দিয়ো, যে আজাবর হারনে অনর নাফরমান বেয়াগ্গুন ধুলিস্যাৎ অই যাইগই। আল্লাহ পাকে বলে নূহ আলাইহিস সালামরে হইদে, ঠিক আছে, তোঁয়ার দোয়া কবুল গরি নিলাম। পয়গম্বরর দোয়া তো। নূহ আলাইহিস সালামরে হুকুম গইজ্জে, তুঁই এক্কান কিস্তি বানো। কিস্তি বানাই এডে ভিতরে তোঁয়ার উঅর যারা ইমান আইন্যে, তারা বেয়াগ্গুনরে আরোহণ গরাইবা, তুলি লইবা। নূহ আলাইহিস সালামর কিস্তি বানানো শেষ। আল্লাহ পাক পরওয়ারদিগার আলম নূহ আলাইহিস সালামরে অর্ডার গইজ্জে, ও নূহ পয়গম্বর, তোঁয়ার দোয়া কবুল অইয়্যে দে সেই আজাব ইয়ান এহন অমুক দিন, অমুক সময়, অমুক ঘন্টাত্তুন চালু অইবো। তোঁয়ারা যারা ইমানদার আছো, বেয়াগ্গুন নৌকার মাঝে উডি যগই, কিস্তির মাঝে উডি যগই। নূহ আলাইহিস সালাম বলে সমস্ত মানুষ বেয়াগ্গুনরে অনর কিস্তির মাঝে তুলি লইয়ে। আল্লাহ পাক পরওয়ারদেগারে আলমর আজাব শুরু অইয়ে, এমন বন্যা অইয়ে, এমন আজাব অইয়ে দে, মুসলমান ব্যতীত আল্লাহ পাকর হনো নাফরমান সেই গজবত্তুন বাঁচি ন ফারে। তুয়ন শেষ অনর ফরে বলে নূহ আলাইহিস সালাম হদ্দে, কিরে, আঁর উগ্গো বুড়ি উম্মত আছিল, ইবা তো আঁর কিস্তির মাঝে ন উডে। ইবা হোডে গেল? নূহ আলাইহিস সালাম বলে এই বুড়ি ইবার ঘরর মাঝে তুয়া গিয়ে। যহন বন্যা শেষ অইয়ে, গজব শেষ অইয়ে, ঘরর মাঝে যাইয়েরে তুয়াইয়েরে দেখেদ্দে বলে বুড়ি ইবার কুটুরি ভাঙ্গাচুরা ঘর ইয়ান কিছু ন অয়। বুড়ি বলে বই বইয়েরে জিকির গরের, لا إله إلا الله، لا إله إلا الله، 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 لا إله إلا هو। ও মুসলমান, নূহ আলাইহিস সালাম বলে চতুর্দিকে চাইয়ে, বুড়ির ঘরর চালত্তুন আরো শত শত ফুট উচলে ফানি অইয়িল। শত শত ফুট উচলে কি আছিল? ফানি আছিল বুড়ির ঘরর চালর উঅরে। দেখেদ্দে বুড়ির ঘরর চালর হনো হতি ন অয়। বুড়ি বই বইয়েরে জিকির গরের। বুড়িত্তুন বলে নূহ আলাইহিস সালাম ফুছার লইয়ে, তোঁয়ার কি অবস্থা? এত বড় উগ্গো তুফান গেইয়ে, এত বড় উগ্গো বন্যা গেইয়ে, তোঁয়ার হনো হয়হতি ন অয় নে? বুড়ি হদ্দে, হডে তুয়ান, হডে বন্যা, আঁই তো কিছু অনুভব ন গরি। নূহ আলাইহিস সালাম বলে আল্লাহর দরবারর মাঝে আত তুইল্লে, আয় পরওয়ারদেগারে আলম, এত বড় উগ্গো তুফান, এত বড় উগ্গো বন্যা গেইয়ে, বুড়ি ইবার কুটুরি ঘরর এক্কানা হতি ন অয়, বুড়িরও হনো হতি ন অয়, ইন কেনে সম্ভব অয়? আল্লাহ পাক পরওয়ারদেগারে আলম নূহ আলাইহিস সালামরে হদ্দে, فاذكروني أذكركم، فاذكروني أذكركم। ও নূহ পয়গম্বর, যেই বন্দায়, যেই বাঁদি আমি আল্লাহরে স্মরণ গরিবো, আমি আল্লাহ সেই বন্দারে স্মরণ গইজ্জুম। সুবহানাল্লাহ। پس بزرگی هست اندر یاد او، یاد او کن، یاد او کن، یاد او। ও মুসলমান, অনে যেতে নাকি আল্লাহর স্মরণ গরিবান, আল্লাহর ইয়াদ গরিবান, পৃথিবীর বুকুর মাঝে যত বড় ঝড় তুফান শ্রাবণ অইবক না কেন, অনরে তুফান বন্যায় হতি গরি ন ফারিবো। সুবহানাল্লাহ। اللہ اللہ کیا مبارک نام ہے، اللہ اللہ کیا مبارک نام ہے، اللہ اللہ مومنوں کا ذکر ہے۔ خدا تمہائی ڈاکتے جانی نا، خدا تمہائی ڈاکتے جانی نا، ডাকার মতো ডাকলে খোদা কেমনে শোনে না। ও মুসলমান, অনে আল্লাহ পাকরে ডাকিত জানিলে আল্লাহ পাকে অনর ডাক শুনিবো। এহতল্লাই মুসলমান ভাই বন্ধু অল, এবাদত গরা ফরিবো দে আল্লাহর সন্তুষ্টির লাই। ও মুসলমান, এবাদত গইজ্জুম দে আল্লাহর দিদারর লাই।